안녕하세요. 한의원 두이비안 원장 이우정입니다. 코골이가 심해진 것이 수면 무호흡인데요. 밤에 주무시면서 잠을 자다가 코를 심하게 골고 숨이 멈추어져서 호흡을 멈추는 그런 시간이 길어지게 되면 당연히 자고 일어나서 머리의 피로가 풀어지지 않겠죠. 수면 무호흡이 심할 때 수면 다원 검사를 통해서 정확한 원인을 발견해서 그 부분을 치료하는 수술적인 방법을 선택하게 되는데요. 두이비안에서는 부비동 공간을 확보하는 비염 축농증 치료로 수면 무호흡을 해결하고 있습니다. 비수술 방법이죠. 저는 정말 축농증과 코골이 수술을 말리고 싶습니다. 수술을 한번 했을 경우에 다시 코를 골게 되는 경우가 있는데요. 또 수술을 선택하기는 쉽지 않습니다. 그러나 부비동 공간을 확보하는 비염 축농증 치료로 코골이 소리가 줄어들 뿐만 아니라 심한 수면 무호흡증도 충분히 해결할 수 있기 때문에 그 방법을 권하고 싶습니다. 비강과 부비동 공간을 확보하는 비염 축농증 치료는요, 이 공간을 확보하는 건데요. 이 공간으로 밤새도록 코로 숨을 쉬게 된다면 머리의 피로가 잘 풀어지게 될 것입니다. 그러나 이 공간, 주로 현대 이비인후과에서는 수면 다원 검사를 통해서 이 기도 공간을 확보하는 치료를 수면 무호흡 치료 또는 코골이 치료의 초점으로 삼고 있는데요. 이 공간을 치료한다고 해서 부비동 공간이 넓어지고 코 호흡이 자유로워지는 것은 아니라고 말씀드릴 수 있습니다. 수면 무호흡은 코골이 증상이 심해진 것이고요. 그 수면 무호흡이라 할지라도 부비동 공간을 확보하는 비염 축농증 치료로 충분히 치료될 수 있음을 말씀드립니다.